స్ఫుటం స్ఫటికసప్రభం స్ఫుటితహారకశ్రీజటం శశాంకదళశేఖరం కపిలఫుల్లనేత్రత్రయం తరక్షువరకృత్తిమద్భుజగభూషణం భూతిమత్ తకదా నుసితికంఠతే వపురవేక్షతే వీక్షణం. భావార్థం స్ఫటికంలా స్వచ్ఛంగా మెరుస్తూ చంద్రకళను శిరస్సుపై ధరించి తెల్లని నేత్రాలతో భస్మభూషితుడైన శివుని రూపం అతి దివ్యమైనది. పులిచర్మం ధరించి సర్పాభరణాలతో విరాజిల్లే నీలకంఠుడైన ఆ పరమేశ్వరుని రూపాన్ని నేను ఎప్పుడు దర్శించగలను? త్రిలోచన విలోచనే లసతి తే లలామాయితే స్మరో నియమఘస్మరో నియమినామభూద్భస్మసాత్ స్వభక్తిలతయా వశీకృతపతి సతీయం సతీ ప్రసీద ప్రసభో భవానపి వశీకృతః ప్రాభవో. భావార్థం మూడు కళ్లతో విరాజిల్లే నీ దృష్టి కామదేవుని దహనం చేసి యోగులను కూడా భస్మం చేసేదిగా మహాశక్తిమంతంగా ఉంది. భక్తితో నిన్ను వశపరచుకున్న పార్వతీకి లోబడినవాడైన శివా, నన్ను కూడా కరుణతో అనుగ్రహించుము. మహేశ మహితోసి తత్పురుష పూరుషాగ్ర్యో భవ నఘోరరిపు భూఘోర తేనవమ వామదేవాంజలిః నమస్సపది జాత తే త్వమితి పంచరూపోచిత ప్రపంచచయప్చవృన్మమ మనస్తమస్తాడయ. భావార్థం ఓ మహేశ్వరా, నీవే తత్పురుషుడు, అఘోరుడు, వామదేవుడు, సజ్జాతుడు, ఈశానుడు అని పంచరూపాలతో విరాజిల్లే పరమాత్మవు. ఈ సంసార పంచభూత మాయలో మునిగిన నా మనస్సులోని అజ్ఞానాంధకారాన్ని తొలగించుము. రసాఘనరసానలానిలవియద్వివస్వద్విధు ప్రయష్టఋషునివిష్టమిత్యజ భజామి మూలత్యసః ప్రశాంతముత భీషణం భువనమోహనం చేత్యహో వపూం సిగుణభూషితే హిమమహామత్మనోస్మహం విదే. భావార్థం అగ్ని, వాయువు, ఆకాశం, సూర్యుడు, చంద్రుడు వంటి సమస్త తత్వాల మూలస్వరూపుడైన నిన్నే నేను శరణు పొందుతున్నాను. శాంతస్వరూపుడవై భయంకరుడవై సర్వలోకాలను మోహింపజేసే నిన్ను నేను ఆత్మగా భావించి భక్తితో భజిస్తున్నాను. విముక్తిపరమాధ్వనాం తవ షడధ్వనామాస్పదం పదం నిగమవేదినో జగతి వామదేవాదయః కథంచిదుపశిక్షితా భగవతైవ సంసిద్ధ్రతే వయం తు విరలాంతరాం కథముమేస తన్నమ్మహే. భావార్థం మోక్షానికి దారి చూపే ఆరు మార్గాలకు ఆశ్రయమైన నీ పాదపద్మాన్ని వేదజ్ఞులు వామదేవాది రూపాల్లో స్తుతిస్తున్నారు. అయితే ఓ ఉమేశ్వరా, మేము సామాన్యులు నీ కృప లేకుండా ఆ పరమస్థితిని ఎలా చేరగలమో తెలియడం లేదు. కఠోరిత కుటారయ లలితశూలయ వాహయ రణడ్డమరుణామరుణా స్ఫురద్ధరినయాసక్తయా చలాభిరచలాభిరప్యగణితాభిరుపగ్రహాయి రబీషభలహర్షితక్షుభితభూత్యైర్విభో. భావార్థం ఓ విభో, కఠినమైన గొడ్డలి, సౌమ్యమైన త్రిశూలం, వాహనాలతో, డమరు యొక్క నాదంతో, శక్తితో నీవు సమస్తాన్ని కదిలిస్తున్నావు. చలించే వాటితోనూ అచలమైన వాటితోనూ అనేక గణాలతో భూతప్రపంచాన్నంతా ఆనందింపజేస్తూ కంపింపజేస్తున్నావు. పురా త్రిపురరంధనం వివిధదైవ విధ్వంసనం పరాక్రమ పరంపరం అపి పరా న తే విస్మయం. అమర్షిబలహర్షితక్షుభితవృత్తనేత్రోజ్జ్వల జ్వల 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 జ్వలనహేలయా సలభితస్మయం. భావార్థం ఓ శివా, త్రిపురాసురుల సంహారం, దేవతల రక్షణ వంటి అపార పరాక్రమాలు నీకు సాధారణమైనవే. అందులో నీకు ఆశ్చర్యమే లేదు. కోపంతో ఉజ్వలంగా మండే నీ నేత్రాగ్నిలో సమస్త శత్రువులు చినుగుల్లా కాలిపోవడం నీకు ఒక ఆటలాంటిదే. సహస్రనయనో గుహసహసహసహస్రరశ్మిర్విధుః బృహస్పతిరుతాపతిస్ససురసిద్ధవిద్యాధరాః భవత్పదపరాయణాశ్చ భవత్ప్రియమీమాయయు ప్రార్థితా భవానస్మయమయమయమయమయమా. భావార్థం వేల కళ్ళున్న ఇంద్రుడు, స్కందుడు, సూర్యుడు, చంద్రుడు, బృహస్పతి, దేవతలు, సిద్ధులు, విద్యాధరులంతా నీ పాదాలనే శరణు కోరుతున్నారు.
అందరూ నీ కృప కోసం ప్రార్థిస్తున్నా. ఓ శివా, నీవు మాత్రం ఆశ్చర్యంతో చిరునవ్వుతో ఉన్నావు. తవ ప్రియతమాదతిప్రియతమం సదైవాంతరం పయస్యుపహితం ఘరుతం స్వయమివ శ్రియో వల్లభం విబుధ్యలఘుబుధ్యసస్వపరపక్షలక్ష్మాయితం పఠంతి హి లుఠంతి తే సతహృదస్సుచాసుంఠితాం. భావార్థం. నీ అత్యంత ప్రియమైన శుద్ధమైన 10 పాదాల ప్రేమను నిరంతరం ఆరాధన చేయడం దివ్యసుఖంగా ఉంది. విద్వాంసులు, భక్తులు, పుస్తకాలు చదివే వారు కూడా నీ కృపతో శుభలక్ష్మీతో నిండిన హృదయాలతో వందగణంగా లాభపడుతున్నారు. నివాసనిలయాచిత తవ శిరస్తతిర్మాలిక కపాలమపి తే కరే త్వమసివోస్యనంతర్ధియాం తథాపి భవతః పదం శివశివేత్యదో జల్పత మకించన న కించన వృజినమస్తి భస్మీభవేత్. భావార్థం. నీ తలపై మాలలు, కపాలాలు వంటి అన్ని ఆభరణాలు ఉన్నా, ఓ శివా, నిన్ను స్మరించినప్పుడు నీ పాదాలకు వందనం చేస్తే ఏదీ కష్టంగా అనిపించదు. భక్తి కలిగిన మనస్సుతో శివ శివ అని జపించినప్పుడే ఏ పాపభారమూ భయమూ నశిస్తుంది. విరాజతీర్థనిలయ విరజతీర్థపాలన విరాజతీర్థపావన విరాజతీర్థమోక్షప్రద విరాజతీర్థనాయక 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 విరాజతీర్థనాయక. భావార్థం. నీరు, పుణ్యస్నానం, తీర్థాలకర్తలుగా ఉన్నావు. ఓ శివా, నీరుమీద విరాజించే నీ రూపమే మోక్షప్రదం. నీరు తీర్చే విధానంలో నీవే తీర్థనాయకుడు. దీన్ని స్మరించడం ద్వారా భక్తులకు పవిత్రత మరియు శాంతి లభిస్తుంది. సాలగ్రామధర శివ సహస్రనామ శంభో లక్ష్మీవల్లభ శివ లక్ష్మణాగ్రజ శంభో కస్తూరితిలక శివ కంచనాంబర శంభో వానరసేవిత శివ వరదిబంధన శంభో. సాలగ్రామం ధరించిన లక్ష్మీ ప్రియుడైన లక్ష్మణుడి సోదరుడైన శంభో నిన్ను వందిస్తున్నాను. కస్తూరి తిలకం, బంగారం వస్త్రాలు ధరించి వానరుల సేవతో ఆనందాన్ని ప్రసాదించే శివుని భక్తిగా నమస్కరిస్తున్నాను.